ఓం శ్రీ మాత్రే నమః. నిద్ర లేస్తూ చదవాల్సిన మంత్రం. నిద్ర లేస్తున్న సమయంలో భగవంతుని స్మరించుకొని కూర్చొని కరదర్శనం చేయాలని మన శాస్త్రం చెబుతుంది. అంటే కుడి చేతిని చూస్తూ ఈ శ్లోకాన్ని పఠించాలి. ఆ శ్లోకం ఏంటో ఇప్పుడు చెప్తాను. కరగ్రే వసతే లక్ష్మి, కరమధ్యే సరస్వతి, కరమూలేతు గోవింద, ప్రభాతే కరదర్శనం. దీని అర్థం ఏంటో నేను చెప్తానండి. అరచేతి చివర లక్ష్మీదేవి, మధ్యలో సరస్వతీదేవి, చేతి మొదట్లో శ్రీ మహావిష్ణువు ఉంటారని భావం. నిద్ర లేస్తూనే అరచేతిని దర్శిస్తూ పై శ్లోకాన్ని పఠించడం వల్ల లక్ష్మీదేవి, సరస్వతి, శ్రీ మహావిష్ణువులను దర్శించినట్లు లెక్క. అంతేకాకుండా నిద్ర లేచే సమయంలో కుడి వైపు నుంచి నిద్ర లేవడం శ్రేష్టం. ఓం శ్రీ మాత్రే నమః.